বিয়ানে যে ভিডিও করেছিলু বরাইল ভিউ রিজেন্সি হোটেলেত্ত। এপেইতে করানির কারণহান অইলতাই এহান স্মৃতিহানও মোর জীবনে থাক বুলিয়া মি কাম এহান করুরিতে। তার মি যে বিয়ানে যে পয়েন্টগলো মি টটরাছিলু, উ পয়েন্ট অইলগাতাই আজি মোর হৌরিয়ক গিথানক, প্রতিমা গিথানকর বাৎসরিক শ্রাদ্ধহান অইয়া গেলগা মাছুঘাটে। 3 নম্বর মালঠেপে ঔহান করানি অসিল, হাজানি অসিল। হান্তে দিনহান নিয়ামখানি গরম অসিল, গরম অইলেও গিরিগিথানি যেতারে বার্তন করানি অসিল, তানু হাবি আইয়া উপস্থিত অইয়া, নিয়াম বুচ্চিল বরাইয়া কর্মহান অইয়া গেলগা। আমি নিয়াম গিরিগিথানির প্রতি কৃতজ্ঞতা প্রকাশ করিয়ার, দূরে দূরেত্ত আহেসি। বিশেষকে নিজস্ব তানুর গোষ্ঠীর মানু আসি, উতা বাদে গাঙর মানু আসিলা, হাবি সহায় সহযোগ করলা। আনুমানিক 200, 250 তে নাগে, 225র চুয়া মানু আসিলা। হান্তে আজিকার দিনে উসাদে কর্মহান থনি। আর যে কর্মকর্তা হাবি বাহিরেত্ত আহেসিতা, বাহিরেত্ত আয়া তানু কাম এহান করাত লাগেসিগো। আমিও বাহিরেত্ত আহেসিতা। তবু কাম উহান যে গিরিগিথানি দৌ অইয়া গেসিগা, তানুর আশীর্বাদে কাম এহান নিয়াম হবা অইয়া গেলগা। আর তা আমিও কাম এহান না সামক বুলিয়া কাম এহান, যেহান কীর্তনর যেহান, আমার মহাসংকীর্তন যেহান অর, উহানও বইয়া নাগই, উবাইয়া এহানাত মানে বহুত সামকরিয়া করানি অর, কিন্তু আমি তে, মি আগেও মাতেছিলু পাউরি, আমার তা আমি শ্রাদ্ধ উহান আমি নবদ্বীপে করেছিলাং, উহান আমার তা দুঃখহান থায়া গেছিলগা। উহান ছাড়া আমার কোনো উপায়ও নেই, কারণ গিথানক কলিকাতা দৌ অসিলি হান্তে। হান্তে এহান আমি হবাকো আজি অইয়া গেলগা। তো আশা করুরি যেতা যেতা উপস্থিত আসিলা হাবিও হারৌপিও অইয়া গেলাগা, তানু আশীর্বাদ দিয়া গেলাগা। হান্তে এহানর লগে মি আরাক সমাজর আরাক ডাঙর পয়েন্ট আগর লগে, ডাঙর পয়েন্ট আগর মি খানি দিয়াক কথা টটরানি মনাউরি। উহান অইলগাতাই me reliable matrimony বুলিয়া যে আমার সংস্থাগো বা যে অফিসগো করানি আসে, গৌহাটিতে ওর হেড অফিসগো, ওর মারফতে আমি আজিকার দিনহানাত মি এডভারটাইজ দুগো মানু হারপাকা বুলিয়া মি ফ্লেক্স আহান গিয়া লাগাছিলু, উহানাত দুগো আগো মানুরে মি আঙকরলু, কিন্তু বহুতগই, অর্থাৎ যেগো যেগো আঙকরলু, হাবিও হারৌ অইলা যে ম্যাট্রিমোনিয়াল নিয়হান করেসি, নিয়াম হবা জিনিসহান এহান নিয় করে, এমনকি খানি বয়স অসি নিঙল যেতা লহং টং নাইয়া আসি, উতাইও হুনিয়া হারৌ অইলা। তে এবাকা আমার নিহান অইলগাতাই, কামহান অইলগাতাই, তানুরে কিসাদে মানু আনি। যেমন কোনোগো 35-40 বছর অসিগা, কোনোগো 40 বছর গজে অসিগা। তে উতাইতে আর মানে হয় মা বাপকর গজে নারাজ অইয়া বা নিজর জীবনর প্রতি তিক্ততা আনির দরুন তানু এহান মাত্তারা না আর আমি বিয়ার লহং টং আমি করানি কথা না, আমি এহানে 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 এহান করিয়া মা বাবার সেবা করিয়া জীবনহান পারি দিতাঙাই। বা এসাদে আমি লাগলে আমার পরবর্তী চানির কা বুলিয়া শৌ আগো পালতাঙাই বা শৌ আগো বুলতে নিঙল শৌ অইতেও পারে, মুনি শৌ অইতেও পারে। এসা বুলিয়াও তানু মাত্তারা। তে উহানতে মনর দুঃখ অইতেও পারে বা নি অইতেও পারে। কিন্তু মি এহানাত এ ভিডিওর মাধ্যমে মাতানি মনাউরি যে মি জেলা শৌ পাসু, উহানলো দুঃখ করানি, মি মুনি শৌ পাসু, উহানলো হারৌ করানি, এহানর কোনো যুক্তি নেই। কারণ হবা উগো হবা, মুনি শৌগ অক, জেলা শৌগ অক, ইমা বাবারে যেগই সেবা শুশ্রূষা করিয়া মরণর আগদিন পেয়াসি তারা উগো নিয়াম। হানতে হাবিও নিজর শৌ জিপুত অকা, ইমা বাবা অকা, কিন্তু নিজর ধর্মপত্নীগো বুলিয়া যেগো আমি করিয়ার বা যেগো মানে হেগো বুলিয়া যেগো তানু মানতারা, উগো ইলতাই মরানির আগ পেয়াসে আগর ডেকি থাইয়া, আগরে আগই চেয়া যিতারাগা। উহানলো হেয়ক মুইলকর সম্পর্কহান বহুত ডাঙর সম্পর্কহান। বহুতগই এহান মনেইতারা হাই, আমার তো এসাদে শৌ জিপুতর কথালো নিয় করতারা, উতা করতারা, এতা করতারা, শারীরিক আনন্দর কথালো যেমন নিয় করতারা, উহান কিন্তু নাগই। পিছেতে শেয়াগ অইয়া থাইলেও, যেমন হেয়ক উগই, নুয়ারাগো অক, লেরা, মানে অন্ধগো অক, নিয়গো অক, উগই আপনগো অর। হানতে এহান মি নিয়াম বিশ্লেষণ করে নাও যারিগা, এহান হাবিও অনুভব করতারাহান। মি জাস্ট এহানরে মি নিংসিং করে দিং বুলিয়া মি কথাহানি মাতুরিতা। তারও উহান আহান জিনিসহান, আরতা আমিও চেইতাঙাই যে কিসাদে অইলে, কারণ মানুর চাহিদাতাও জবর আছে, মানুর চাহিদাও জবর আছে। হানতে উহানাত মি বিশেষ করে উঠিয়া আইতারা ফুরি জেলে বা মুনি শৌরে এহান মি মাতানি মনাউরি যে মি কিগো, মি কিগো, মোর কোয়ালিটিহান কতিহান। এবার ধর যেগো নিঙলে বিয়া করতে উগো সাধু মানে অপ্সরাগো নি, বিদ্যায় বুদ্ধিয়ে দে হাবিগো দে পারগত নি, উহানো নি, এহানো নি। কিন্তু নিজে কিগো উহানও যাচাই করানি লাগে। আরতা কোনোগো স্বয়ংসম্পূর্ণ মানু কোনোদিন না অইতারা। এহান হাবি হারপাসিহান। কারণ জেলা শৌগ অক, মুনি শৌগ অক, খানি এহান নেগেটিভ থার, হাব্বিরতাও। যত হবা মানুগো অক, উগরতাও নেগেটিভ আহান থাইতই। হানতে উ নেগেটিভ উহানও গ্রহণ করিয়া, উ নেগেটিভ উহান কিহান অইলে, কিসাদে অইতই, হবা অইতই, এ জিনিস এহান করিয়া আমারতা আগবাড়ানি থক। আরতা হবাকো বিয়ার আগে হবা কথাবার্তা টটরিয়া যে এহান অইলে, খোলাখুলি টটরিয়া। আরতা বিয়াহান অনির আগ উহানাত রেজিস্ট্রেশন, বিয়াহান অইতে অইতে যেমন রেজিস্ট্রেশন করানি, যেমন কোনোগো বিপদে না পড়ানি, না চাহে মুনি উগো, মানে দামান উগো বিপদে পড়ানি, না কইনাও বিপদে পড়ানি। হানতে এ জিনিস এহান বহুত সতর্ক অনি, গার্জিয়ানও সতর্ক অনি লাগে। আরতা আমার যেতা দামান পাত্র পাত্রী অইতারা, তানু জিনিস এহান ইমা বাবার গজে দিয়া, কারণ ইমা বাবাতে বুড়াইলা করি খানি কথা পাহুরতেও পারে বা সাদে অসুবিধা অইতে পারে। যুগহানর লগে বহুত কথা বদলিয়া যারগা। তারও সতর্ক অনি লাগে, অ্যালার্ট অনি লাগে, কইনাগো অ্যালার্ট অনি লাগতই, দামানগো অ্যালার্ট অনি লাগতই। বিয়াহান অনিলে ধুমধাম করে বিয়াহান করলা, পিছে দেখলাং যে এহানে আনর বুলিয়া বারো এরারি অনি, এরারি মানে শত্রুতামি। দামানগরে কইনাগরে দামানগো শত্রুতামি হান পারা অর। হানতে এহান নানি, এহান নানি, উহানলো এহানও সতর্ক বাণী আহান বুলিয়া মি নিংকরুরি। এসাদে আরাকউ বহুত কথা আছে, যেতা টটরি মাইও না লইয়র। হানতে আজি মি এপেই মাসুঘাট গাঙে আয়া, মাসুঘাট গাঙে আয়া নিয়াম মি হারৌ লাগি, হাবিও সহায় সহযোগ করলা, কর্মহানাতো আমারতা পেইলাং, আরতা রিলায়েবল ম্যাট্রিমনিহানলো বিষয়েও মি যেবাকা টটরিয়া গেলুগা, যেগই যেগই, হাবিও পরিচিত মানু, যেতা যেতা মি সাক্ষী সম্বন্ধী যেতা অপরিচিত তাইও নিয়াম না হুনি হারৌ অইলা, নিয়াম হবা জিনিস আহান। দুগো আগই নিলাগা যে সাদে আমি এহানর প্রচারও করতাং এহান নিয় করানি। হানতে আমারতাও দুঃসান কিহান, শিলচরে যেগো আমার ব্রাঞ্চগো আছে, উ ব্রাঞ্চগো মানুতা যেমন নি অইলে, যেমন নিজর পরিচিত অইলে, উহানর কোনো মূল্য নেই, উসাদে অসেতা। হানতে উহান কার দুষহান, কার, মানে, নিহান, উহান আমি দরাই নাও যিয়ারগা, কুঙ্গই ভুল করেছি, কুঙ্গই শুদ্ধ করেছি, উহান মাতানি নাও যিয়ারগা। তবু এহান যে, এতাতে রারি পরি দিলে হে কথাতা আগবাড়েরতা, আরতা ফিল্ডে যানি লাগে। এহানর কা বুলি আমি নেটে দিলু, এসা দিলু, হোয়াটসঅ্যাপে দিলু, এতা করলু, এতা করলু, উহান, হানতে উহান ঠিক নাগো, এসা কাঁচা কর্মত গিয়া নিয়াম পারা না লাগে। 100গো মানুর মাঝে যদি 10গো মানুরাঙও যদি আমি মেসেজ এহান দিয়া পারিয়ার, এহান মোর ব্যক্তিগত অভিজ্ঞতাত্ত মি মাতুরিতা, 10গো দিলেও, 10গোর মাধ্যমে আমি আরাক 10গো, 20গো পেইতাঙাই। আমারতা নিয়াম পারা নাও লাগে। 10-20গোত্ত বারো মেসা বাড়তে থাইতাই। এসাদে করে করে জিনিস এহানর আগবাড়ানি লাগে। তো মি এ ভিডিওর মাধ্যমে আমার অন্য অন্য ব্রাঞ্চ যেতা আছে, যেমন কৈলাসহর ব্রাঞ্চও আছি আমার মানু, শিলচরেও আছি, বেঙ্গালুরু আছি, হাতে হাতে আমি প্রয়োজনে অন্য জাগাতও করতাঙাই, যদিও আমি দিল্লি, বোম্বাই, কলিকাতা হাবিলেও যোগাযোগে আছি। পুনাতও নিয়াম পারা আছি, পুনাত আরাকউ পেইলাং আজিকার এ নিহানাত মি বহুতগরে আরাকউ দিতাঙাই বুলিয়াও মাতলা। হানতে হাবিও খানি ফিল্ডে কাম করানি লাগের। এহানাত মি কিহান বেনিফিট অইলু, এহান বহুত ডাঙর সেবা আহান বুলিয়া মি নিংকরুরি। কারণ আগেকার গিরিগিথানিয়ে যেতা বুজন গিরিগিথানি আছিলা, তানুর কথা কোনা কথায় মানানিও মারলা, ঠিক উসাদে তানু এসাদে জোড়াতা লাগাতে লাগাতে, উতার সংসার উতা দেহিয়া, হারৌ পেয়া মুইয়া, মানে হারৌ অইলা যে, ও আমিতে এসাদে জোড়া লাগাদেছি, হান তানু হবাইয়া শৌ জিপুত অইয়া, এসাদে অইয়া নিয়া আসি বুললে, এহান বহুত ডাঙর পুণ্যর কামহান বুলিয়া মি নিংকরুরি। তো এসাদে য়ারি এতা, মানে, দিল মাহিতে না ফুরের, কারণ মিও এবাকা আইলু, মি মাছুঘাটেত্ত আইয়া, জাস্ট আইয়া, হোটেলগত হমানির পিছেদে ভিডিও মি করলুতা, কারণ থাইলে থা পড়তইগা। আমিও ধর, আজিকার দিনহান আছি, কালিতে আমিও বেলিয়া যিতাঙাইগা। তে থা পড়বগা বুলিয়া মি এহানি করলুতা। তারও গিরিগিথানি, এ ভিডিও চেয়া কিহান মতামত দরাই, কিহান নিয় কররাই, আতা হাবিও সহায় সহযোগ আমি বিচারিয়া, আমি রিলায়েবল ম্যাট্রিমনির তরফেত্ত আমি হাবিরে শুভেচ্ছা জানিয়ার, আন্তরিক শুভেচ্ছা জানিয়ে, শ্রদ্ধা জানিয়ে, আরতা আমি আশা করিয়ার যে ভবিষ্যতে এগরে আরাকউ চাংখল করিবাং বুলিয়া মি মোর এ ভিডিওত্ত মি আপনারাত্ত বিদায় নিলুগা। ধন্যবাদ গিরিগিথানিরে।